혈당관리 에사비젤리 꾸미핏. 아니 웬걸, 건강과 맛을 동시에 챙길 수 있는 애플사이다 비니거 구미가 있다고 해서 리뷰를 해봤고요. 이 제품은 비건 인증도 받아서 더욱 믿음이 가네요. 하루 12개씩 먹기 좋고 새콤달콤한 맛이 정말 매력적이에요. 특히 군것질 대용으로 딱 좋고 휴대성도 뛰어나서 언제 어디서나 간편하게 챙겨 먹을 수 있어요. 가구미는 젤라틴 프리라 다이어트 중인 분들께도 추천할 만하고 사과 첨오식초 성분 덕분에 소화에도 도움이 되는 느낌이에요. 69미가 들어있어서 꽤 오랫동안 즐길 수 있고 패키지도 깔끔해서 선물용으로도 굿. 다음 리뷰 제품으로 다시 돌아올게요.